కూడా మనకి ఆటోమేటికల్గా ఉతకడం, జాడించడం, ఆరబెట్టడం అనేది ఈ ప్రోగ్రామ్స్లో కూడా చేస్తుందండి. కానీ సపరేట్ క్లాత్స్ వేసుకుంటేనే ఇవి యూజ్ చేయాలి. ఏమో ఇక్కడ ఊల్కి ఊలు నార్మల్ సిల్క్ అయితే ఆక్వా రిజర్వ్లో వేసుకోవచ్చు మేడం. తర్వాత టబ్ క్లీన్ అనేది ఏంటంటే ఈ టబ్ క్లీన్ అనే ఆప్షన్ ఏంటంటే బట్టలు లేకుండా ఎంటీగా 2 monthsకి ఒకసారి దీనికి టబ్ క్లీన్ పౌడర్ ఉంటుంది మేడం. సపరేట్ అమౌంట్ అది కావాలంటే 150 రూపీస్ అండి. అది వేసి ఎంటీగా ఆన్ చేసిన తర్వాత